చాలా ప్యాషనేట్గా వర్క్ చేశారు దీనికి అండ్ ఐ కెన్ సీ ఆ సాంగ్ ద్వారా విజువల్స్ కూడా అన్ని. ఫస్ట్లీ కంగ్రాచులేషన్స్ కంప్లీట్ టీమ్కి, వండర్ఫుల్ ప్రాజెక్ట్ ఇది అండ్ అంతా చాలా ప్యాషనేట్గా వర్క్ చేశారు అండ్ అందులోనూ ఈ సాంగ్ స్పెషల్లీ చాలా చాలా సూదింగ్, చాలా ఫెంటాస్టిక్గా. ఐ థింక్ ఎవ్రీ క్రాఫ్ట్ ఈ సాంగ్లో డిఓపి గారు మంచి విజువల్స్, డైరెక్టర్ గారు మంచి థాట్ సాంగ్లో అండ్ మేడం గారు సోనీ గారు డిఫరెంట్ లుక్లో, అంటే మాకు పరిచయం లుక్ కాకుండా ఇలా సాంగ్లో డిఫరెంట్ లుక్ చాలా చాలా బాగుంది. అండ్ శ్రీహరి యాజ్ యూజువల్ ఫ్యాంటాస్టిక్ జాబ్, చాలా మంచి యాక్టర్ అండ్ నైస్ మీటింగ్ యూ ఆల్సో బ్రదర్. ఆల్ ది బెస్ట్ అండ్ గుడ్ లక్ మీకు కూడా గురుగారు, మీకు కూడా ఆల్ ది బెస్ట్ అండ్ కంప్లీట్ టీమ్కి ఆల్ ది బెస్ట్. అండ్ ఐఎమ్ నాట్ ఇదేదో వచ్చి సాంగ్ లాంచ్ కాదు, ఐఎమ్ ఆల్సో పార్ట్ ఆఫ్ దిస్ టీమ్ లాగా. సో వీళ్ళందరినీ నేను కలవడం ఐ ఫీల్ వెరీ హ్యాపీ. సో ఈ సాంగ్ హిట్ అవ్వాలి, సాంగ్తో పాటు సినిమా కూడా హిట్ అవ్వాలని కోరుకుంటున్నాను నేను. ఆల్ ది బెస్ట్ అండ్ గుడ్ లక్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.